ఇక్కడ రాయనగర్ సర్కిల్లో మొఘల్ కాలనీ సంబంధించిన ఇల్లీగల్ లేఅవుట్ల మీద చాలా కంప్లైంట్స్ వచ్చినాయి. హైకోర్టు డైరెక్షన్స్ కూడా ఉన్నాయి. యాజ్ పర్ హానబుల్ హైకోర్టు డైరెక్షన్స్ మేము ఇదివరకే డిమాలిషన్ చేశాము. అయినప్పటికీ మళ్ళీ రీకన్స్ట్రక్షన్ చేశారు. ఇప్పుడు మళ్ళీ రీసెంట్గా మళ్ళీ డైరెక్షన్స్ ఉన్నాయి. హైకోర్టు ఆనబుల్ హైకోర్టు డైరెక్షన్స్ ఉన్నాయి. అందుకోసమని ఈరోజు మేము డిమాలిషన్ చేస్తున్నాము. లీగల్ కన్స్ట్రక్షన్స్, కాంపౌండ్ వాల్స్, స్ట్రక్చర్స్. ఈ మొఘల్ కాలనీ ఆల్రెడీ ఒకసారి డిమాలిషన్ చేశారు కదా అండి, మళ్ళీ కన్స్ట్రక్షన్ అయింది. మళ్ళీ ఇలానే కన్స్ట్రక్షన్ చేస్తే మళ్ళీ నెక్స్ట్ యాక్షన్ ఏముంటుంది? అందుకే కదా ఈరోజు డిమాలిషన్ చేస్తున్నాం. అంటే నెక్స్ట్ మళ్ళీ ఒకసారి అయింది, మళ్ళీ ఆల్రెడీ ఒకసారి అయింది, మళ్ళీ ఇంకోసారి అవ్వచ్చు ఛాన్సెస్ ఉన్నాయి. ఎందుకంటే ఏం యాక్షన్ ఉంటుంది, ఫ్యూచర్ యాక్షన్స్? యాజ్ పర్ రూల్స్ మేము ఫాలో. ఎవరు చేశారు ఇది? మన కన్స్ట్రక్షన్స్ ఎవరు, ఏ కంపెనీ చేస్తుంది? ఏంది? మొఘల్